గుడ్ మార్నింగ్ అండి. ఇవాళ నైట్ డిష్ వాషర్ వేసాను, ఎలా వచ్చినాయో చూద్దాము. ఇది సోపు అయిపోయింది. ఇది సోప్ సూపర్. ఇదైతే ఫుల్ కూర వండిందండి, చాలా నీట్గా వచ్చింది. ప్లేట్స్, ఇదైతే అసలు చాలా ఆయిలీగా ఉండే, అసలు ఎక్కడ జిడ్డు కూడా అంటట్లేదండి. ఇవి మిల్క్వి, కర్డ్, పెరుగువి, మిల్క్ పాలవి చాలా నీట్గా వాష్ అయినాయండి. సెకండ్ ర్యాక్ తీద్దాము. కొన్ని పట్టని పళ్ళలన్నీ ఇలా బోర్లించాను, ఇవి కూడా నీట్గా వాష్ అయిపోయినాయి. మిక్సీ జార్ మనం ఇలా పెట్టాం కాబట్టి లోన్ వాష్ అయింది. ఇట్లా పెట్టాం కాబట్టి వాటర్ ఉండిపోయినాయి దీని మీద. నాన్ స్టిక్ది నీట్గా వచ్చిందండి. నాన్ స్టిక్ ఇది పాలది, ఇది కూడా చాలా నీట్గా వచ్చిందండి. ఇదైతే నెయ్యి కాసాను, ఎలా వచ్చిందో. ఇది నిన్నంతా మాడిపోయి ఉంది. నెయ్యిది చాలా నీట్గా వచ్చింది. ఇవి కప్స్, పైన స్పూన్స్ వేసాను, ఎలా వచ్చిందో చూద్దాము. మిక్సీ జారు మూత ఇలా ఉంది కాబట్టి ఇక్కడ ప్లేస్ ఉంది కాబట్టి వాటర్ నిలిచినాయి, లేకపోతే నిలవు. మనం ఇలా పెట్టాల్సింది, స్లాంట్గా పెడితే సరిపోయేది.